హలో మిమ్మల్నే యోయో టీవీ యాప్ డౌన్లోడ్ చేసుకున్నారా? ఇంకా లేదా? మీ యాప్ స్టోర్ కి వెళ్ళి వెంటనే డౌన్లోడ్ చేసుకోండి. వర్షాకాలం వచ్చిందంటే చాలు సీజనల్ వ్యాధులు ఎప్పుడెప్పుడు దాడి చేద్దామా అన్నట్లు చూస్తుంటాయి. ఈ క్రమంలోనే ఈ సీజన్లో అధిక శాతం మందికి జలుబు, ఫ్లూ, దగ్గు, ఇన్ఫెక్షన్లు వస్తుంటాయి. వాతావరణం చల్లగా ఉండడం వల్ల బ్యాక్టీరియా, వైరస్లు వృద్ధి చెంది మనకు అనారోగ్య సమస్యలను తెచ్చిపెడతాయి. అయితే వాటికి చెక్ పెట్టాలంటే ముందుగానే మనం జాగ్రత్త తీసుకోవాలి. మన శరీర రోగనిరోధక శక్తిని పెంచుకోవాలి. అయితే అందుకేం చేయాలో ఇప్పుడు తెలుసుకుందాం. అల్లం మన శరీర రోగనిరోధక శక్తిని పెంచడంలో అల్లం బాగా పనికొస్తుంది. జలుబుకు మన పెద్దలు ఎప్పటి నుంచో అల్లంను వాడుతూ వస్తున్నారు. అల్లంలో యాంటీ ఇన్ఫ్లమేటరీ గుణాలుంటాయి. ఇవి ఫ్లూ, ఋతు సమస్యలు, తలనొప్పి, కీళ్ల నొప్పులను కూడా తగ్గిస్తాయి. కనుక ఈ సీజన్లో అల్లంను ఎక్కువగా తీసుకుంటే అనారోగ్య సమస్యలను రాకుండా చూసుకోవచ్చు. అలాగే రోగనిరోధక శక్తి కూడా పెరుగుతుంది. అలాగే పెరుగు కేవలం వర్షాకాలంలోనే కాదు, ఇతర కాలాల్లోనూ పెరుగును తీసుకోవాల్సిందే. ప్రొబయోటిక్, ప్రిబయోటిక్ ఆహారాలను ఏడాది మొత్తం తీసుకోవాలని న్యూట్రిషనిస్టులు చెబుతున్నారు. ఈ ఆహారాలు జీర్ణాశయంలో ఉండే మంచి బ్యాక్టీరియాను పెంచుతాయి. దీనివల్ల శరీర సహజ సిద్ధమైన రోగనిరోధక వ్యవస్థ పటిష్టమవుతుంది. ఇన్ఫెక్షన్లు రాకుండా ఉంటాయి. అలాగే పసుపు రోజు ఉదయాన్నే పరగడుపునే ఒక గ్లాసు గోరువెచ్చని నీటిలో చిటికెడు పసుపు కలుపుకుని రోజూ తాగాలి. దీంతో శరీర రోగనిరోధక శక్తి పెరుగుతుంది. వ్యాధులు రాకుండా ఉంటాయి. పసుపులో సహజ సిద్ధమైన యాంటీ బ్యాక్టీరియల్, యాంటీ వైరల్ గుణాలు ఉంటాయి. ఇవి రోగాలను రాకుండా అడ్డుకుంటాయి. నిమ్మకాయల్లో విటమిన్ సి ఎక్కువగా ఉంటుంది. ఇది బ్యాక్టీరియా వల్ల కలిగే వ్యాధులను అడ్డుకుంటుంది. ఒక గ్లాస్ గోరువెచ్చని నీటిలో టీ స్పూన్ నిమ్మరసం, తేనె కలిపి రోజు తాగుతుంటే శరీర రోగనిరోధక వ్యవస్థ బలంగా తయారవుతుంది. వ్యాధులు, ఇన్ఫెక్షన్లు రాకుండా ఉంటాయి. అలాగే మిరియాలు నల్ల మిరియాల్లో యాంటీ ఆక్సిడెంట్లుంటాయి. ఇవి రోగాలు రాకుండా చూస్తాయి, ఇన్ఫెక్షన్లను తగ్గిస్తాయి. నిత్యం నల్ల మిరియాలను ఏదో ఒక విధంగా ఆహారంలో చేర్చుకుంటే మంచి ఫలితం ఉంటుంది.